哥，你閒你跈𠊎上神堂啦。 毋知人毋閒呢，還親像人上神堂，鐳賺落來先啦。 攏總兄弟姊妹，大大細細行前來，愛記得耶穌个話，佢說講，佢會倒轉來。毋好因為若錢財，你兜儕緊講甲下來。毋好因為若錢財，妹自家來擎䟘手，自家來禱告。感謝你，親愛个天父，𠊎兜儕恁感恩對你主耶穌上帝。𠊎兜儕愛讚美你，一條心來敬拜你，因為一時𠊎兜儕來讚美你，來榮耀你，來升高你个名字，𠊎兜儕相信大方門發生分𠊎兜儕。感謝你，主耶穌，𠊎兜就愛相信，你个神蹟發生分𠊎兜儕今下晝。感謝你，主耶穌上帝，𠊎兜儕有問題个，主耶穌來恢復𠊎兜儕，主耶穌來醫好𠊎兜儕。感謝你，主耶穌上帝，自家來講，哈利路亞，哈利路亞，拍手分主耶穌上帝。 大家自家來講，哈利路亞，哈利路亞。講弟兄姊妹聽，自家主耶穌上帝每日對你恁好。呀，像耶穌上帝每日對自家恁好，必定每日日子都恁好呀。 真真好，來信耶穌真真好。真真好，來信耶穌真真好。來拜一、拜二、拜三、拜四、拜五、拜六，日日禮拜真真好，來信耶穌真真好。 講弟兄姊妹聽， 真真好，來信耶穌真真好，真真好，真真好，來信耶穌真真好。來拜一、拜二、拜三、拜四、拜五、拜六，日日禮拜真真好，來信耶穌真真好。 拜三好， 主耶穌真好，𠊎愛來讚美，𠊎个耶穌對𠊎真好，除了𠊎个煩惱，分𠊎有力量，𠊎个耶穌對𠊎真好，主耶穌真好，𠊎愛來讚美，𠊎个耶穌對𠊎真好，除了𠊎个煩惱，分𠊎有力量，𠊎个耶穌對𠊎真好，真真好，來信耶穌真真好，真真好，真真好，來信耶穌真真好。來拜一、拜二、拜三、拜四、拜五、拜六，日日禮拜真真好，來信耶穌真真好，主耶穌真好，𠊎愛來讚美，𠊎个耶穌對𠊎真好，除了𠊎个煩惱，分𠊎有力量，𠊎个耶穌對𠊎真好，𠊎个耶穌對𠊎真好。 講弟兄姊妹聽，𠊎个耶穌對你恁好。 𠊎个耶穌對你恁好。 哈利路亞！自家耶穌上帝對自家恁好，阿們。講弟兄姊妹聽，耶穌上帝祝福自家兜儕。 耶穌若个愛恁大對𠊎兜儕，耶穌上帝來祝福𠊎兜儕个真耶穌。𠊎兜感謝你，上帝祝福𠊎身體。上帝个話語永遠在𠊎个心裡。耶穌若个愛恁大對𠊎兜儕，歡喜， 快樂又歡喜，自家相信耶穌上帝。自家子孫，就就人人上帝祝福佢，因為上帝聽出佢个話語。無有講無可能，𠊎相信耶穌上帝。 快樂又歡喜， 快樂又歡喜，自家相信耶穌上帝。自家子孫，永永遠遠上帝祝福佢，因為上帝聽出佢个話語。無有講無可能，𠊎相信耶穌上帝。耶穌若个愛恁大對𠊎兜儕，耶穌上帝來祝福𠊎兜儕个子孫。𠊎兜感謝你，上帝祝福𠊎心裡。上帝个話語永遠在𠊎个心裡。 齊齊來，手舉起來。 快樂又歡喜，自家相信耶穌上帝。自家子孫，永永遠遠上帝祝福佢，因為上帝聽出佢个話語。無有講無可能，𠊎相信耶穌上帝。 快樂又歡喜， 快樂又歡喜，自家相信耶穌上帝。自家子孫，永永遠遠上帝祝福佢，因為上帝聽出佢个話語。無有講無可能，𠊎相信耶穌上帝。無有講無可能，𠊎相信耶穌上帝。無有講無可能，𠊎相信耶穌上帝。 哈利路亞！無有講無可能，對耶穌上帝。哈利路亞！弟兄姊妹，𠊎請自家可以慢慢坐轉去。 哈利路亞！ 自家來準備自家心，自家來增加，自家來敬拜，增加來敬拜自家耶穌上帝。 哈利路亞！ 一條心自家來講上帝聽，上帝，𠊎真真愛你。 上帝，𠊎真真愛你，係無你，𠊎真真無意思。上帝，𠊎希望你，若話語感動𠊎个心裡。上帝，𠊎真真愛你，係無你，係無你，𠊎真真無意思。上帝，𠊎希望你，若話語感動𠊎个心裡。 若話語， 若話語照顧𠊎，若个光牽帶𠊎，𠊎愛跈若个路，跈主耶穌个路。 大家試試看講，上帝，上帝，𠊎真真愛你。 上帝，𠊎真真愛你，係無你，係無你，𠊎真真無意思。上帝自家記來。 若話語照光𠊎，若个光見帶𠊎，𠊎愛跈若个路，跈主耶穌个路。若話語，若話語照光𠊎，若个光見帶𠊎，𠊎愛跈若个路，跈主耶穌个路。 現在自家手起來講上帝聽。 若話語， 若話語 照光𠊎。 主啊，主，若个話語照光𠊎兜儕。 若个光見帶𠊎，𠊎愛跈若个路，跈主耶穌个路。 若話語， 若話語， 若話語 照光𠊎，若个光見帶𠊎，𠊎愛跈若个路，跈主耶穌个路。 若話語， 若話語， 若話語 照光𠊎，若个光見帶𠊎，𠊎愛跈若个路，跈主耶穌个路，跈主耶穌个路，跈主耶穌个路。 哦，哈利路亞！𠊎兜愛跈若个路，哈利路亞！兄弟姊妹，𠊎來禱告分兄弟姊妹，𠊎相信你當晝个，這款病个，在耶穌基督个名，得到神蹟，所有無論何樣个，上帝分新个力量，試到無路个，試到無路好出个，試到恁迫切个，上帝開路，上帝開路，得到上帝个神蹟。感謝你主耶穌上帝，感謝你主耶穌上帝，你做神蹟个當晝，𠊎兜个尊重，𠊎兜个接你个神蹟个當晝，𠊎兜就來有七張，𠊎兜个轉有七張，為到𠊎兜就來渴渴仰仰，𠊎兜个轉个下，𠊎兜得你个神蹟，得你个福，感謝你主耶穌上帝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 。𠊎愛敬拜上帝。好，就分主耶穌上帝。 𠊎愛敬拜上帝。 哈利路亞！ 哈利路亞！ 一切个感恩，一切个榮耀，係主耶穌个，全能个主，永生个主，𠊎兜相信个主，係主耶穌基督，𠊎兜敬拜个。感謝你主耶穌，你應該𠊎兜讚美。哦，最大个上帝，最威風个上帝，哦，有講無可能个上帝，係𠊎兜所敬拜个上帝。自家來講，哈利路亞！ 哈利路亞！ 哈利路亞！再拍手，揚揚分主耶穌上帝。哈利路亞！哈利路亞！自家來齊齊來講，𠊎个耶穌全能。 𠊎个耶穌全能。 𠊎个耶穌恁能。 𠊎耶穌恁能。 哈利路亞！再過一個拍手耶穌上帝。𠊎請兄弟姊妹，吂坐之時，佮若隔壁講，上帝恁惜你。啊，哈利路亞！𠊎請這高琴高鼓个可以坐。哈利路亞！感謝主。今日你去等下，蘋果阿妹，問過蘋果个門徒，老母啊。哈利路亞！感謝上帝，今當晝，恁寶貴个時間，自家還能來到這裡的，來主恩典分自家，阿們。𠊎相信，當這時自家來之時，自家有帶自家渴慕个心，有隻謙卑个心，有隻渴慕來上帝个話語，一定自家轉，毋會空手轉。阿們。𠊎相信自家準備，自家好好个心內，好好个耳空，自家來接上帝个話語。阿們。因為到自家世間裡歇到啊，毋係恁容易，就係上帝个話語能夠牽帶自家去个得勝个路。阿們。那今朝日个本本講到，透過耶穌自家得勝。阿們。透過耶穌自家贏，毋係自家做來个，但係耶穌做分自家。耶穌死在十字架，佢為了自家兄弟姊妹。阿們。自家正曉做一隻得勝个細人，曉做一隻獨立个人，曉做一隻贏个人，因為主耶穌个愛。阿們。透過耶穌，自家得勝，自家贏。贏對於麼个呢？明明自家滅亡个人，自家分上帝救變贏个人。阿們。贏對於滅亡，贏對於罪惡个方面，贏對於一切這世間這裡的个痛苦。阿們。贏一切，自家對付這个實現實个，自家能夠贏對付攏總一切。阿們。上帝个話語講啊，自家來看佢个話語。在約翰福音講到第5、第4講到仰形。因為攏總從上帝个出世个，能夠打贏在這个世間。過了麼个呢？然後自家贏對於這个世間，用係麼个對付？用自家个信心。阿們。自家能夠對付，上帝講啊，攏總從上帝來出世个，從上帝个出世个意思係仰？自家今日決定，自家早早無相信上帝，自家變相信上帝，那自家都上帝个恁呢，都從上帝个出世。阿們。自家從上帝个出世呢，自家能夠打贏在這世間，世間有麼个？有痛苦，有迫切，各樣各樣危險个，自家愛對付个問題，恁多生事，𠊎相信攏總sama都知，係啊，兄弟姊妹。那，自家能夠打贏，佢講啊，用麼个？用自家个信心。自家上帝个anak，自家愛贏，愛曉每日曉贏，曉贏對付一切各樣各樣个痛苦，各樣各樣个問題，自家都愛生歇在上帝个裡面。阿們。歇在信心，因為到自家歇在信心，自家都隻義人了，義人都生在信心个裡面。阿們。自家相信哦，你坐等个攏總都係義人，係相信托手分主耶穌上帝。這个堂下个該一節都講到，這个第五个，恁像啊，你無抄到咯。第五个，那係麼人啊，能夠打贏這个世間啊？除了佢相信耶穌基督係上帝。自家相信哦，自家个主耶穌係自家个上帝。那係相信自家能夠對付，自家本事擔一切个痛苦。阿們。因為到自家相信，自家講，𠊎相信。還再講，𠊎相信。相信麼人啊？相信主耶穌，托手耶穌上帝。這聖經講啊，哪儕能夠打贏在這个世間啊？除了佢相信，這裡有講人相信，愛仰般个相信啊？像頭先自家讀个開經節，這个第四个講啊，用信心，這个你看，這下个第五个講咯，相信，相信屬於係信心，信心就係相信，係啊，兄弟姊妹，係吼，那完全對啊，係對是拍手耶穌上帝，乜毋會，𠊎這兜祈禱恁緊張。哈利路亞！相信上帝，講到相信，恁多人家講，𠊎相信，係啊，講到信心，恁多種信心。𠊎知道，無來拜主个人，你相信主耶穌救主啊？相信，但係吂講過，佢一條心係信。恁多種信心，有仰般个信心呢？有个忠心个信心，有定信心，信到一半一半个信心。還有麼个信心呢？還有種bimbang，過了無麼个信仰人，講到佢信，實緊佢毋信。呀，那自家聖經講，係自家有信心，自家能夠對付一切个問題。𠊎个tema都講到，自家知透過耶穌，自家贏，仰般人啊，自家曉接上帝做分自家个，仰般曉撿上帝分自家个贏啊，自家个信心都愛統一佮上帝个話語。阿們。自家个信心愛統一佮上帝个話語。這客家話係仰講無？這印尼話講，iman yang bersepakat dengan firman Tuhan。信心愛統一佮上帝个話語。阿們。成下自家知，透過耶穌基督，自家贏。Biasa，盡興唱歌kan，佮耶穌共下，𠊎有得勝。kan盡唱kan，biasa每時間堵堵唱kan，佮耶穌共下，𠊎有得勝。Tapi，時常自家輸忒，係無？毋敢應啊，點點無啦。啊，你無輸忒个人，啊，你攏總贏个人，拍手分耶穌上帝。𠊎看到恁驚，隻隻樣人望𠊎啊。哈利路亞！再加一輪拍手分耶穌上帝。時常自家biasa了輸忒。這話語又佮乜淨講到分兄弟姊妹聽，termasuk分𠊎聽到，因為𠊎講，𠊎乜順便分𠊎，分兄弟姊妹。阿們。時常自家了輸忒啊，但係自家知啊，上帝講，你比贏个人又過贏上帝个anak kan，從上帝个出世，有信心，信心能夠打贏一切个痛苦，這在這个世間个逼迫，在這个世間問題，時常自家biasa輸忒。因為到麼个呢？因為到自家个信心啊，無放在上帝个話語个去。自家時常恁無合意，佮同意佮上帝个話語，在自家个生活中。自家時常啊，看啊，這个情況，自家恁相信這个情況，自家知這个情況毋係講每日都好，係無？成下會變來變去kan，成下自家毋會講麼个，今下自家好好，該成下暗，該會觸了。𠊎毋係隻隻觸，𠊎真真觸了。𠊎真真觸，𠊎像𠊎吞落水講到樣。係啊kan，自家kan情況kan會變，該下好好，成下好好，會定著stroke了。係kan，該kan情況會變來變去。係講自家，你講到麼个？自家係依靠自家个能力，依靠自家个強，該都會變來變去，毋曉，無分自家得勝个，這無可能曉分自家得勝个。自家時常恁樣看這个情況，這个情況一日過一日，會恁變恁毋好，自家又驚，有得勝咯係驚，無得勝，分該驚个纏到。自家看這个情況變來變去，時常自家毋記得，自家得勝个人，自家無同意佮上帝个話語，自家無掌自家个信心，自家無看自家个信心，自家个信心弱忒。Jadi自家點看，fokus看這个情況，jadi搣自家無得勝，係無？自家又弱下去。還有係麼个？自家時常盡還放在麼个？現實个。自家个信心照看這現實个。Memang係看到係恁樣形，這情況係恁樣。毋可能了，這biasa自家做上帝个anak，乜時常biasa會在自家个口裡出。自家這个信心這，無全盤這，相信同意佮上帝个話語。自家看到來麼个？現實个，自家就相信該話。現實就恁樣形話，自家就相信該，自家毋想，自家毋記得。自家能夠對付一切个痛苦，因為到麼个呢？因為到自家信心沉下去，自家信心弱下去，自家淨看麼个呢？看這个現實个kenyataan个。自家會知，自家上帝个anak，自家贏个人，自家有信心能夠對付一切个問題，自家毋好同意佮這个情況。阿們。毋好同意佮這現實个。該現實个，吂講過錯，吂講過對。現實个，自家因為自家生，係在信心个裡面，自家生愛同意佮上帝个話語，自家生毋係看這實境現實个。可能自家講，無希望哦，吾倈子無希望哦，無變哦，自家看得到个，哈，吂毋通，mungkin，可能也可能。恁無用，自家看落去恁無用，毋曉變了，啊，都食酒，又愛賭个，佢吂上神堂，吂來信主个，自家做隻老人，啊，到自家看自家姊妹，自家看到實境memang係恁樣，佢就係恁樣个人，看落落無希望樣。哦，吾細伙毋曉改變哦。可能啊，你看有後生人，莫淨講細人哦，講老人都好。哦，吾老人毋曉改變哦。Jadi公平，ya kan？啊，你看有老有嫩。kan講到，可能吾細伙毋曉改變哦。係，實境看到，這看到係恁樣，係。佢吂毋通，佢恁會應自家。可能老人乜係無改變，係話老人愛改變了，就恁樣形了。其實難頂樣，哈？難耐樣。係現實係恁樣，但係自家做上帝个anak，自家無同意，阿們。在耶穌基督，無有講無可能，阿們。拍手分主耶穌上帝。𠊎愛講兄弟姊妹知啊，自家信主人啊啦，做基督徒啊，係在信心啊，自家同意佮上帝个話語啊。𠊎看有个見證，𠊎家單儕恁得福。𠊎相信，這毋係一个生生來𠊎聽到个。𠊎這兩日，𠊎跟做生理吼，𠊎買飯，有兩隻人，一男子人隻个倈，佢左右有40零歲个人，佢𠊎面前該行啊過，𠊎愛轉家了，𠊎該愛收假了，佢行人過。佢行倒轉。Jadi行落，𠊎看到恁像都毋係。該屋人樣係哪一條，恁像个識人，tapi𠊎毋係，𠊎看salah kan。佢都落來，佢都食飯，佢都發𠊎聽啊。𠊎都毋知仰般人講來講去，會講到，哦，𠊎知佢信主，佢講吼。講佢信主人。𠊎問佢，𠊎，哦，你上哪位聖堂？哦，𠊎上哪位哪位講，哦，感謝主，𠊎講吼，𠊎講上帝恁好吼，自家有恁樣个主吼。講係啊，佢講，𠊎啊，父母啊，佢講啊，𠊎父母這兩隻禮拜講啊，佢年代時講佢Katolik，佢講啦，講𠊎父母這兩個禮拜，𠊎个生命udah hancur了講，𠊎灰心了，𠊎無希望个人了，佢講。𠊎無希望，𠊎灰心。醫生講𠊎目珠啊講啊，無希望了啊。醫生udah徛手啊。恁後生人老師，電腦買那個目珠，電腦敢買有20歲啊？佢做bengkel啦，電腦20歲啊。佢講啊，𠊎兩個禮拜𠊎看毋到麼个，𠊎父母樣。醫生講，無可能，𠊎愛辦事頭，𠊎愛去古晉醫，佢講。醫生講，你莫去，你浪費你去，佢講。你目珠無希望了，還過灰心哦佢，還過灰心試到無意思哦做人哦，佢看毋到，目珠看毋到啊，還過無意思了。家庭都散，佢爸講𠊎聽，掃銀行1M啊，佢講啊。𠊎講哈，佢講，掃銀行1M啊，樣啊。𠊎講會恁凶个問題啊。講啊，𠊎這，有隻這，𠊎朋友啊，做麼个呢？做supir，佢講。這朋友做supir，講𠊎看佢普通个人，還也做supir，佢講啊。佢个生命，佢个生活，會恁得福，佢講啊，會恁快樂，講啊，上帝祝福佢講。過了這，這个supir呢，都講話，講𠊎認識分你，𠊎隻朋友做牧師呢，佢講。那這牧師聽到乜去咯，哈？去傳福音佢知哦，去佢屋尋佢哦，尋佢，禱告分佢，開頭佢無接受，佢講，哼，你兜人sama一樣个人，佢樣想，𠊎毋會聽佢講。但係呢，這牧師無灰心，佢講11點正朝佢來，正暗佢來，佢就來禱告分佢啊，禱告分佢，佢講，會時會點點來，佢講啊。Jadi佢就恁ganggu樣啊了，佢就佢恁risih，還係𠊎都恁樣話，𠊎毋相信，𠊎就攏總都一樣个，無个，佢講啊。啊，係若念上帝个僕人，無灰心，又去，再去，再去，再去，禱告，禱告。有一日，佢看見目珠，有一個光線，佢講啊，拍手分主耶穌上帝。佢看到佢目珠有光線，佢乜去醫生咯，還倒轉去dokter咯。第二輪時，還看到濛濛，佢講啊。第三輪，佢看到光光，拍手分主耶穌上帝。佢講𠊎知這時咧，兩三日个生死啊。佢講𠊎知這時啊，𠊎知道𠊎得福哦。聖經講啊，父母變曉看，殘廢變曉行。對於上帝，無有講無可能。可能醫生講徛手，上帝下手。阿們。這个實境个啊，照自家看啊，有可能曉好無？該dokter都講無可能曉好了啊。該都破忒了，佢講啊。但係這下𠊎看得到樣啊，𠊎感謝上帝啊，掃銀行鐳，佢講啊，攏總妥當了樣，𠊎買，𠊎有機會好買，𠊎還債樣還忒了，𠊎感謝上帝，今下𠊎就正就上帝去，拍手分主耶穌上帝。所以𠊎講啊，自家係愛得勝啊，自家知係自家贏个人啊，自家得勝个人，透過耶穌基督啊，自家就愛放強自家个信心，歇在信心个裡面。阿們。自家同意佮上帝个話語，同意上帝請出个，自家毋好同意佮這个情況，這个情況會搣自家沉下去，係無？聖經講，Petrus，當這時佢行水面，呀kan？𠊎想啊，你兜三種識聽kan？耶穌喊佢來行在水面kan。當這時佢行在水面之時，佢試著麼个？佢試著風，講避寒避寒咯，樣kan。Mungkin佢盡想kan，佢kan行在水面，佢，敢若佢乜正上帝个話个去了啊，佢正在該个四周圍个去了啊，佢mungkin隨該行，該行，佢就勢看厥左手，看厥正手。咦，𠊎會水面裡行吼，佢會恁得毋驚吼，咦，𠊎會沉下去無？吂知對對沉下去。因為做麼个？佢乜正就上帝个去了啊。Jadi呢，佢正厥个情況个去了啊，jadi沉忒。係啊，兄弟姊妹，係自家毋會講麼个，自家有樣生事啦，有樣問題，自家記得个正个去，自家係渴忒咯。一定渴忒，自家毋曉快樂，毋曉歡喜，心中無和平，因為到自家點看自家个情況啊。所以自家生在上帝个裡面，自家贏个人，自家無同意佮自家个情況。𠊎毋知兄弟姊妹，今當晝來个，係麼个情況都好，自家毋可以同意。阿們。自家愛同意佮上帝个話語，佮上帝selalu每日有盼望，有希望。阿們。拍手分主耶穌上帝，因為到自家个上帝係全能个上帝，係永生个上帝。係無可能自家看無希望，自家毋會同意，自家就同意佮上帝个話語。像頭先𠊎講个隻見證，較強強个見證，看到無救了啊，哦，無希望了，你毋曉改變了，𠊎記得記得，你機會無拿來講。往擺啊，老人先肯講，該恁樣人啊，就這樣。該恁樣人啊，都叫佢講啊，該恁樣人啊，其實難耐人啊。別還有曉變，毋曉變樣。該切樣了，佢講盡無聽个話，你知係麼个無？腳坐甲畚箕啊樣啊！該放啊樣啊，該佢改變哦哪樣啊？佢係死忒了啊，該哪可能放哦啊？該都佢改變哦，佢會變哦，佢講啊。自家無同意，自家信主上帝个anak，時常歇在信心裡面。自家个吂看自家个生活改變，自家相信，𠊎會同意佮這事件个，𠊎相信有一日，上帝能夠恢復佢，上帝能夠祝福佢。自家看上帝做佢个神蹟，上帝个大方門，又講下，在自家个生活中，自家曉每日得勝，每日贏。阿們。哈利路亞！拍手耶穌上帝！哈利路亞！耶穌全能！阿們。仰般人啊，自家啊，知道每一日啊，曉得勝，也曉贏上帝請出分自家。上帝講，你比贏又過贏个人，你比得勝又過得勝个人，愛仰般人啊？聖經自家來開一開經節。第一講到了，自家了，時常愛有溝通，komunikasi，愛有溝通佮上帝。呀，溝通佮上帝，意思講到愛有親密佮上帝。阿們。愛有親密，有溝通佮上帝。這个福音在哪位呢？馬太福音，Matius 14，Matius 14:28。自家來看呀。這都講到，像頭先自家講个，當這時耶穌行个水面个，啊，厥門徒佢話到鬼樣个kan，啊，但係自家看這个經節講，然後這个Petrus尋聲上帝，呀，上帝都答應佢，佢問上帝啊，講佢聲上帝啊，上帝係你無？佢講，係你時，你喊𠊎樣行在水面樣，呀，佢聲上帝，早早佢話到鬼，但係佢聲上帝，耶穌講你莫驚，跟𠊎樣啊，佢聲上帝，上帝，叫係你上帝喊𠊎行在水面。這裡底講哦，𠊎愛講麼个呢？啊，裡底講到有上帝，有Petrus，佮上帝有溝通。阿們。那佢兩儕有講話，佮上帝有相在溝通。當這時佢佮上帝有溝通之時啊，係麼个發生？神蹟發生kan？無可能个kan，行在水面kan，但係因為到有上帝，便有可能。阿們。佢時常佮上帝溝通，自家愛時常佮上帝溝通，自家能夠企在一切痛苦、一切个問題。阿們。問題坐底下，自家坐厥个頂高，因為到有上帝。阿們。你看啊，佢聲上帝，所以自家愛曉有一隻得勝个信心啊，愛有贏个信心啊，自家愛來多多溝通佮上帝。阿們。𠊎毋知兄弟姊妹，這下一日過一日，自家過多溝通佮麼人？佮HP、Facebook、TikTok。自家學，攏總學，𠊎乜會搞Facebook，𠊎別儕乜開Facebook。但係自家愛學，阿們，自家愛長自家个信心，使到自家个信心時常曉佮上帝溝通，阿們。拍手分主耶穌上帝。第二呢，講到呢，自家義人，這間歇在信心，這間歇在信心个裡面，自家生到同意佮上帝个話語，毋係同意佮一切个情況，毋係同意佮這現實个。仰般人啊，使到自家曉同意佮上帝話語，當然愛有上帝个話語牽帶自家，愛有上帝个話語在自家个生活中。阿們。因為上帝个話語正能夠帶自家去得勝个路，上帝个話語能夠牽帶自家去該贏个路，上帝个話語能夠帶自家去獨立。阿們。拍手分主耶穌上帝。那佢个接下个係29个講到啊，第29个，耶穌敢乜回佢囉哈，講來哦，佢講，啊，來哦，耶穌講，耶穌喊佢來，過了，這个Petrus乜該船个出囉，佢水面个行啊。哇，拍手分主耶穌上帝，𠊎愛講麼个呢？係有上帝个話語啊，牽帶自家个生活中啊，無可能變有可能。阿們。因為到上帝个話語啊，從無會變有。阿們。自家看到無希望个，但有上帝个話語，一定有希望。因為上帝个話語，都係佢單儕，佢能夠做神蹟。阿們。你看佢行，敢麼个曉有可能呢？自家試落腦無？無可能，無落腦。行在水面，該水行啊下都沉忒了啊。該意思講到啊，自家了係講有上帝个話，上帝个話語啊，來牽帶自家，自家能夠行在頂高，問題个頂高，毋係分問題來吸自家，自家能夠企上頂高个問題。阿們。自家毋係分佢沉下去，自家能夠贏，能夠得勝，在耶穌个裡面。拍手分主耶穌上帝，𠊎請這搞琴搞鼓个上來，𠊎相信聖靈會分自家聰明智慧來得佢个福氣。𠊎講可能有限制，但係𠊎相信上帝个話語無限制。阿們。兄弟姊妹有得福嗎？係有得福，𠊎請兄弟姊妹起來，自家來拍手分自家个主耶穌上帝。𠊎相信，透過今當晝个話語，上帝恁多講話佮自家，記得，使到自家毋會分這个情況，搣自家沉下去，毋會分這个現實來纏自家，自家愛多多來溝通佮上帝，愛多多親密佮上帝。過了愛有上帝个話語，自家个心中裡，自家思想裡，愛上帝个話語來牽帶自家。仰般人自家曉有信心強，當然愛聽上帝个話語，多多聽上帝个話語，自家信心會強，會越強个信心，能夠贏對付一切个問題。阿們。哈利路亞！來，自家來讚美自家个上帝，自家唱條歌來。 上帝，𠊎真真愛你，係無你，𠊎真真無意思。上帝，𠊎希望你，若話語感動𠊎个心裡，若話語照光𠊎。 上帝，若个話語照光𠊎兜，若个話語帶𠊎兜去得勝。 𠊎愛跈若个路。 𠊎兜儕同意佮若个話語。𠊎兜儕會同意佮這一切个情況。𠊎兜會同意佮這个現實个。因為𠊎兜儕生在信心。因為𠊎兜儕愛相信𠊎兜个上帝，全能个上帝，永生个上帝，能夠做神蹟个上帝。兄弟姊妹，今當晝來自家決定，可能你恁久，自家上帝來親密，恁樣乜有佮上帝來溝通。透過今當晝个話語，使到自家為這个情況，乜自家沉下去，為這現實个乜自家沉下去，乜自家無得勝，乜自家無獨立。上帝个話語來提醒自家，自家愛來溝通佮上帝，自家來禱告佮上帝，愛時常佮上帝講話。自家需要上帝个話語，上帝个話語能夠帶自家去得勝个路，上帝个話語呢，能夠帶自家去獨立个路。相信今當晝，上帝个話語感動𠊎兜个心，上帝个話語生分在𠊎兜个心，上帝个話語在𠊎兜个心中肚，牽帶𠊎兜去越正个路，去越得勝个路。上帝啊，𠊎兜跈若个路，𠊎照若話語去做，𠊎做得勝个細人，𠊎做正个細人。𠊎兜相信，𠊎兜能夠看若神蹟，𠊎兜相信，𠊎能夠看若个大光門。跈主耶穌个路， 跈主耶穌个路。 好，交分主耶穌上帝。哈利路亞！感謝你，主耶穌上帝，感謝若个福氣，感謝若个話語。𠊎相信，若个僕人講到這為止，若个話語無限制，在𠊎兜个生活中，𠊎相信，𠊎兜儕一定得著若个福氣，自家得著上帝个福氣，自家齊齊來講，阿們。拍手分主耶穌上帝，𠊎請坐轉去。感謝上帝，上帝有祝福自家兄弟姊妹，可能有第一輪來个，上帝祝福自家來到這，自家毋係別人，自家兄弟姊妹，阿們。恁忠心每隻拜六毋識跌忒个，有渴慕對主个，最快樂个日了，因為上帝个話語分自家得滿足个心，阿們。今下這聽報告个時間。今下時間自家來分奉獻，弟兄姊妹奉獻入來信封肚去，散會之時，弟兄姊妹奉獻入轉箱肚去，在背尾个。拜五4月18號，在自家聖堂裡有聚會，耶穌受難節。𠊎請弟兄姊妹來參加這聚會，第一堂9點，第二堂6點暗晡頭。拜五4月25號3點，在自家聖堂裡有領洗，弟兄姊妹愛領洗儕，可以聯絡這同工。客家聚會每隻拜六4點。青年少年聚會每隻拜六6點半暗晡頭。自家聖堂有兩輪聚會禮拜日。第一堂9點，第二堂6點。上帝祝福大自家。 哈利路亞！𠊎請兄弟姊妹起來，落門時候，自家有帶自家个奉獻，感謝上帝，今當晝恁寶貴个機會吼，分自家可以分奉獻做主个工作，自家徛起來這个奉獻。感謝你，主耶穌上帝，你來親像這个奉獻，使到這个奉獻啊，又來做主个工作。感謝你，這下𠊎兜个客家聚會會結束了。前這个牽帶，從頭搬動往到尾，該一到𠊎兜兄弟姊妹愛轉，𠊎兜儕相信你有佮𠊎兜儕同在。兄弟姊妹，自家雙手擎起來，上帝个愛充滿落自家个心中肚，聖靈有牽帶自家到永遠永久，去這个得勝个路。上帝顯出佢个愛，佢死，佢復活，佢死到為了分自家曉得勝，每一日過這个日子。感謝你主耶穌上帝，𠊎兜儕接這个恩典，𠊎兜儕得這个福氣，自家齊齊來講，阿們！拍手分主耶穌上帝，𠊎請坐轉去，期望